హాయ్ అండి. అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ పల్లవి హోమ్ ట్రెండ్స్. ఈ సీజన్ వచ్చిందంటేనే చాలు పిల్లలు ముఖ్యంగా ఉన్న ఇళ్లల్లో హాస్పిటల్ చుట్టూ తిరగడం, నెబులైజర్స్ పెట్టడం, వాళ్ళకి ఊపిరి సరిగ్గా బ్రీతింగ్ ఇబ్బందిగా ఉండడం, కఫం అనేది వాళ్ళు తీసుకోకుండా ఉండడానికి చాలా ఇబ్బంది పడతారు. వాళ్ళకి ఇది చాలా బాగా యూజ్ అవుతుంది. పెద్దవాళ్ళు కూడా తీసుకోవచ్చు. ఏదైనా ప్రాబ్లమ్ వచ్చిన తర్వాత క్యూర్ చేసుకునే కంటే ముందుగానే దానికి మనం సొల్యూషన్ వెతుక్కుంటే చాలా మంచిది. అది కూడా ఇంట్లోనే. మనం ఫస్ట్ బెల్లం తీసుకొని ఇలా కొంచెం దంచి మిక్సీలో వేసుకోవాలి. కొంచెం అంటే ఒక 10 గ్రామ్స్ బెల్లం తీసుకున్నాను. తర్వాత ఇంత మనం శొంఠి తీసుకొని దీన్ని కూడా దంచి దాంట్లోనే యాడ్ చేసుకోవాలి. తెల్ల బెల్లం తీసుకున్నాను గానీ, మీకు ఒకవేళ నల్ల బెల్లం గానీ, పాత బెల్లం అంటారు కదా! అది దొరికితే అది యాడ్ చేయండి ఇంకా చాలా మంచిది. ఇది మిక్సీ పట్టేసిన తర్వాత ప్లేట్‌లో వేసుకొని దీంట్లోకి కొంచెం ఒక టేబుల్ స్పూన్ ఆవ నెయ్యి వేసుకోవాలి. నేను ఇంట్లోది అయిపోయింది కాబట్టి బయటది యాడ్ చేశాను. మాక్సిమం ఇంట్లోదే వాడుకోండి. ఈ 3 కూడా చాలా మంచిది పిల్లలకి. ఆవు నెయ్యి గానీ, బెల్లం గానీ, శొంఠి గానీ ఇది ఏ టైంలో అయినా ఇవ్వచ్చు. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. ఫస్ట్ కొంచెం ఏంటంటే ఘాటున్నా గానీ, బెల్లం వేస్తాం కాబట్టి బ్యాలెన్స్ అయిపోతుంది. ఇది తీసుకోవడం వల్ల పిల్లలకి కఫం ఆటోమేటిక్‌గా చాలా ఈజీగా వచ్చేస్తుంది. అసలు కఫం పట్టదు, దగ్గు రాదు. నెక్స్ట్ జలుబు కూడా పట్టదు. డైజెషన్ బావుంటుంది. ఆకలి కూడా బాగా వేస్తుంది. పెద్దవాళ్ళు కూడా తీసుకోవచ్చు ఇవి. తర్వాత ఇంకొక టిప్ ఏంటంటే, అల్లాన్ని బాగా కడిగేసి, క్లీన్ చేసుకున్న తర్వాత ముక్కల్లా చేసుకొని రోట్లో గానీ క్యారెట్ తురుముకునేది ఉంటుంది కదా! గ్రేటర్‌తో దాంతో అయినా సరే తురుముకొని మనం జ్యూస్ పిండుకోవాలి. లోతుగా ఉన్న గరిటెలుంటాయి కదా! దాంట్లోనే డైరెక్ట్ తీసేసుకుంటే సరిపోతుంది. ఇది ఎప్పటికప్పుడు తయారు చేసుకోవాలి. ముందే తయారు చేసి పెట్టుకొని ఫ్రిడ్జ్‌లో పెట్టుకొని స్టోర్ చేయడానికి ఉండదు. ఈ జ్యూస్‌ని స్టవ్ మీద పెట్టి లైట్‌గా వేడి చేయాలి. వేడి చేసిన తర్వాత 4 స్పూన్ల అల్లం రసం తీసుకుంటే, ఒక స్పూను తేనెని కలుపుకోవాలి. మన ఆ క్వాంటిటీలోనే తయారు చేసుకోవాలి. దీన్ని ఎప్పటికప్పుడు తయారు చేసుకోవాలి. ఫ్రిడ్జ్‌లో స్టోర్ చేసుకోకూడదు. పెద్దవాళ్ళైతే ఉదయం, సాయంత్రం ఒక స్పూన్ తీసుకొని, బాగా చిన్న పిల్లలైతే జస్ట్ ఫింగర్‌తో తీసి ఇలా నాకిస్తే సరిపోతుంది. రొంప తగ్గిపోతుంది. దగ్గు రాదు. చాలా బాగా ఎఫెక్ట్‌గా పనిచేస్తుంది. 2 ఇయర్స్ బేబీస్ నుంచి పెట్టొచ్చు. ఇక్కడ నేను కట్టుకున్న సారీ మీలో ఎవరికైనా నచ్చితే గనక నేను ఇన్‌స్టాగ్రామ్ పేజ్‌లో డీఎస్ సంతిక్ కలెక్షన్ నుంచి తీసుకున్నాను. వాళ్ళ పేజ్‌ని లింక్ అలాగే ఫోను నంబర్ నేను డిస్క్రిప్షన్‌లో ఇస్తాను. మీకు కావాలంటే చెక్ చేయండి. వీడియో నచ్చితే లైక్